個，你看初開伊講老君厝伊跳，鬥跤手我頭甲尾，有時咱來破開咱的mind，若是拜佛較深了啊，逐逐過你做的物件，都愛破開你的mind。你做了，你帶去老君厝了。有的人愛面對就是蝦米事？伊愛名聲，伊來人講，這個我是講予人聽。但是你若是破開你的mind，毋是講按呢款，就是真正好。啊，真正濟人啊，有的人好的人啊，伊鬥跤手做了，九點聲伊閃開。人講哎呀，一陣在叫我來，我帶我來老君厝做蝦米予我？參擺有當時出去予我入擺佇老君厝，了毋知這一嘴揣無人，這款是叫做 selfless service。伊鬥跤手伊無愛名，伊看你有蝦米物件，伊共你鬥跤手做做了，調節了伊走。真正濟人加減愛名，但是這個鬥跤手 selfless 做予你伊無愛名，你毋知說句句大人，你說毋知，這是第三attacariya。第四項 samanatthatha，samanatthatha 是啥物啊？伊逐過所做的物件，真正一過平等，伊無講，這一個我較師樣，我欲予較濟；這個一個較無師樣，我予較少。還是這一個我欲鬥跤手較濟，彼一個我鬥跤手較少。無論講是伊囝，還是伊朋友，還是外人，還是外人的朋友，還是伊毋捌的人，伊若是應該欠用伊，伊出工做物件，伊無講這個我予較減，彼個予較濟，伊一過。無單止伊本無病關，但伊看這個人欠用較濟，伊予較濟；欠用較少，伊予較少。但伊的心無講，咱常人講西瓜食一頓，伊無，伊 always 真正中道的人。所以若是女人，若是有這個四項，紅光心靈，咱逐逐人相信，阮會使講這句話：He is a kind and good person。這個 Buddha 講，saṅgaha vatthu。And dalam 這 saṅgaha vatthu 頭一項，伊大力，伊會曉布施，伊看著人艱苦，伊會鬥跤手。閣一項啊，你看布施的要緊無看？逐擺我這講啊，布施受戒濟善，這個是佛教愛做好事，這個三步，這個三步就是 Buddha 講，puñña kiriya，puñña kiriya 是這個三步爾欲做好。啥故事我講，我細漢就是愛做好，無人教我。無人教我，人人袂曉，拍身空坐坐，拍一隻身空，贏過食三年菜。哦，我大拍，這個就是無袂曉的，袂曉教的人。若是會曉教的人，Buddha 講，是這個三步叫做 puñña kiriya，puñña kiriya 啥？布施、受戒、濟善。布施是正福，假如有正福，逐逐時你出事，毋使講這個欠。這個無夠，彼個無夠，這個無，彼個無，逐逐項都照夠。哎，你逐逐項照夠，逐逐項真正快樂，逐逐人希望愛長歲壽。這長歲壽對佇佗落，你愛受戒。然後你逐逐人交的時愛家庭和諧，對佇佗落來，因為你佇做人這時，你毋通邪淫，你逐逐過出事，你交人，你家庭真正和諧。特別你這時呢，去創治人的某囝，了予人的知，查埔人知，了人的囝知，囝莫認阿嬤，查埔人莫認某，這個有時你去做亂人的家，過一世你欲來受，欲來出世做人的點聲，你入人的家庭，你家己的家庭亂，這個就是講啊，伊無修這個第三界，了第四界你攏咧看，蝦米事你看有的人。真正冤受人真正濟，有的人哦去佗落，逐人真正師樣伊，這個就是講，有的人無鐳，伊會做生意，因為蝦米逐逐人相信伊，and Buddha 講，攏總是對口業，伊口業伊無騙話，伊無使蛇弄主，伊無四山禮罵人，所以這個就是講伊修第四界。第五界，蝦米事一個人出世真正聰明，蝦米事一個人出世真正戇呆，and 佛看著。對這邊愛啉酒，啉酒了有三款，有的人啉酒對來暝暝睏，這款的人就出世愛戇戇呆呆。一個人食酒了，喙無血，就作這作這作這，伊這個來出世愛歡笑歡笑，著的路分講，著的話分講，無著的話分講，這個就是講啊歡笑歡笑的人。了之後食酒醉，拍人、拍某囝、拍爸母、拍朋友，攏總甲了，這是愛出世較愛笑的人。所以你看，就是這個 Buddha 有 explain 這puñña kiriya 三項，布施是正福，第二項受戒，所以你逐逐項有鐳了，你大咧家庭真正快樂。咱第三步就是愛坐禪，坐禪是啥物？目的是愛跳出苦海。抑閣一項我逐回愛講，這 dasa dasa puñña kiriya vatthu vatthu 呢？我逐逐過做好會記這個十項，頭一項布施、受戒、坐禪，愛尊敬爸母，愛尊重咱的序大人，尊敬佮尊重無相，尊敬是啥講？咱看伊人食穿大高額無？咱閣一個就是看咱有愛禮貌，佮咱的序大人，咱的媽、咱的爹、咱的叔、咱的伯、咱的姊，咱愛講話愛有大有細。對咱的先生本是像這個五項，第六項，咱所做的物件愛有想佮咱的親像五過離開世間了，always 愛回向。第七項，看人去做好，咱愛 sadhu sadhu 歡喜，啊，你會曉做好，auntie 你做好𠢕，啊，姆你曉做好𠢕𠢕𠢕，歡啦歡喜這個物件，這個功德有，就第七項、第八項，咱咧聽經，第九項。聽了咱咧傳，第十項對佗落故事，咱相信無著，咱假慢慢假，這個假，這個叫做邪見 wrong belief，真正濟人艱苦彼角，按呢講對啦，我若是講我阿爸死，我無做功德，結果出去看了青青無半項，人毋知講我欠啥。看下這個物件是對佗落著騎，著騎甲啥物？伊愛名聲。伊講隔壁厝邊看了咧漸漸靜靜，家伙會曉切袂曉開。特別你聽看，一個人去問，你做功德就坐一暝，8點欲做到12點，賣6000箍，有值無值都人聽。啊，Buddha 就無教這物件，Buddha 教的咯，會做啥物？布施回向去隨隨談。所以你看。這個我頭仔講，佮了就四五項，佮了頭一步就是欲布施。咱頂禮拜我有講，布施有兩款的布施，一號是叫做 vattha dāna，vattha dāna 就是啥物啊？世間法的布施，佇布施，佇會，佇做大量，佇開一個，佇煮予予人食，煮予這條囝食，抑是去巡老人間，抑是講煮也一碗餐去布施，佗落佗落一個暗。伊目的是講正福，別日我毋使按呢艱苦，我這個有通食，有通穿，有通住。了無定著我聽講布施濟濟，我別日出世好額人，我毋使按呢。這個對貪閣有啲有對，抑這對貪有啲，逐個愛出世，閣來生老病死，生老病死。是布施，逐個來出世好額人，特別按怎好額，伊本有伊苦。無鐳人的苦是去揣一頓一頓來食，有鐳人的苦，9點聲伊目睭花，喙齒綠，頭毛白，行路就欲揣銅角，銅角若是無無佇上個我早幾年毋使掛目鏡，睇咱目鏡袂記舉來，我目睭青眉都舉這個好看，我看袂著。哇，真正歹命，我這個目鏡變做來，較緊高了破去了，閣揣鐳，啊，所以人看。這個了一個，你講袂要緊，較緊毋知，較緊這邊生一彎，這個 doctor 去看，doctor 掛者，cancer，嘿，early cancer 慘，這好額人阮就 cancer，傻阮就 cancer，咱較緊袂要緊，按怎我漸漸喙焦，doctor 去 check 看，哎呀，甜就死啊啦，這個袂使食，彼個袂使食，我閣免食甜，看哪這個袂使食，就好額人袂走脫離這個老病，了9點聲就離開死，特別。若是無鐳人佮有鐳人死啊，有時有鐳人閣會看破，死了就無了，哎喲，袂艱苦哦。特別好額人欲死的時，加減會看，啊，落我家會按呢做。我舊時做牛做馬，才目睭才有趁這兩三間厝。我生意通啊做按呢大，別日我倒落去，我囝閣細漢，我某閣少年，別日帶別人去對別人去，了我家伙共了去甲別人了慘。了別人來閣生囝落去，我一個囝歹命，這个物仔無啊未入你先想先蝦米？因為蝦米事有淚通來想，若是無淚會看破真好。特別我無講按呢，逐逐人好額人按呢想，有的好額人聽經了，伊會曉 let go，會曉放，放了就是講真正好的啊。所以這个是วัวัฏดานะวัฏดานะ伊應嘅目的，就是漸漸愛來出世，出世的好業快樂的所在。有的希望講我要出世仙女做尪公做蝦米，有咧不要緊，特別袂脫離。第二款的布施就是巴羅蜜達那，巴羅蜜達那是目的是，你看逐過，你看昨晚我去這个坐禪暗，你看逐逐過佇西路佇共布施了，伊回向，伊叫念這个經，念啥物啊？這个功德都攏鬥跤手啊，快快脫離這个生老病死，毋使來煎熬漸漸來生老病死，生老病死是無好。頂禮拜我有講，因為啥物事無好？有危險，有危險我毋使講一个四項的危險，人有聽頂个禮拜人聽看。所以，因為這个危險啊，若是會咱較欲脫脫離這个世間較好。啊，你看，咱的悉達多太子，伊舊時佇做菩薩的點聲，你看，伊逐逐回布施，伊的布施毋是講我達達啊，毋是講欲漸漸希望講後過我欲出世好業有呢。伊逐逐回見布施見下按呢願，這个布施鬥跤手啊，快快一日成三馬三不達，正等正覺，通來度眾生來救眾生，伊个是大願。像我人的願是按呢，較欲快快予我跳出這个苦海，特別猶未跳出的時，我若是會有這个力，啊，有這个基地，有這个精神，我直直教，教本是佛會經得了，所以逐逐的逐逐的菩薩，頭一項本是叫欲做這个布施。啊，你看咱的這悉達多太子，伊佇做菩薩的點聲？因為布施啊，幾百世啊，伊漸漸去布施、布施、布施，因為布施無像個人，伊叫做巴羅蜜的布施。你看咱就想啊，有一日啊，伊出世做一个聖人，了伊有一个徒弟去行對，一日伊行佇巴會看著一隻虎母蹛佇一塊山坑位，哎呀，枵生囝了無通食，無通食咧三隻叫這个虎囝，直直哇欲去食咧。因為伊枵，伊看著囝，伊說毋是講囝，伊想是肉肉，起挖咧是欲食咧囝，欲挖食囝，特別人講啊肉真正燒囝，有這个心啊，我都枵欲食，有這个心，哎呀，這是我生的囝，所以毋敢食。所以這个菩薩蹛佇山的頂面看著，你看，伊講的會道道地，你講，你看無？你看，因為腹肚枵，看一隻虎母貪婪欲來食囝，你看。哎呀，真正可憐！來講的徒弟聽，伊講你較欲去揣淡薄肉，揣淡薄肉來予伊食。了伊個學生就會去啦，去知伊知，伊小弟欲叫伊學生走，了就去了呢，伊跳落伊虎面前，好好食。這邊是肉，你看伊這个是布施一道，過一道啊，伊出世做王，出世做王了。一个老阿伯恬無恬來半千暝，伊講王的王，我呢有人講啊，若是我會趁著好的目睭，我會趁著好的目睭呢，我會通看著，你會予我一蕊目睭未？然伊你無一蕊，我通予你兩兩蕊。所以哦，做王金絲米。大大的王，伊本挖伊目睭予人，伊布施按呢款的。And then 你看，伊真正這項，毋是講這个這个兩項，舊時老人聽一千經，伊顧顧一粒後生，來講啊，真正寶貝，閣通天下也無當揣，按呢款按呢乖的囝。And then 人敢共伊討，一粒後生一粒查某仔，and then 閣是老乞食來討。你會予我，你的後生未做奴才？伊閣共你講事實啊，我無奴才，我的某無查某揀，你查某予我的某做查某揀好無？但是伊你看伊的布施佮三擺無一個我，no self，selfless 的布施，你敢開喙伊講退，就退了呢？你看會記我前過我就講，囝攬一跤，伊後生攬一跤，查某攬一跤，and then 按怎就講，阿爸阿媽無佇，你攑我人兩人去布施予人，你無予聽開講，予我人啊看著阿媽見阿媽的面，相思佮阿媽了，才予予我人予這個老人帶轉。按呢伊才開喙講，得是人的了，伊袂做半項了。你看伊無想講，我的物件，我的世界，我欲較慢予你。伊才講得，才講提去，就是你的物件了。特別你看，彼個人就是會菩薩啊，你看會布施按呢樣，伊予你變做是你的。特別伊予囝，毋是講伊無伊認這個囝，伊會真正惜。伊這成佛了的點聲，伊講啥物啊？予囝啊，較厲害過舉刀佇割肉去分予人啊！這是割，毋是皮肉，割心肝，伊的心割起來，予這個人。按這個人閣按怎做？大佇的面前，舉咧山頂摔，你人會記無？摔共跤脊流血。And then 你看，彼囝佇攬起咧跤的時，後生攬起一個，查某攬起一個，兩个好像佮牛，and 伊看落去，跤脊流血，伊的目睭滴落伊囝的跤脊。And then 你看，按呢款伊的布施，根本按呢兩个閣提提山頂拔起來，拔起了閣騎。騎了閣跋倒，跋倒囡仔閣走轉來，啊未走轉來的時啊，伊看著老人踮踮佇摔，用山頂有刺，摔佇跤脊，伊走去彼房頂彼個聖人的房的厝囝，手去殺彼個邪神，我袂使就欲共吐吐水，我毋捌拍我的囝，我無按呢無我的囝無做毋對，我拍甲流血，手去搦彼邪神。特別目睭甜甲了，特別講，予人了，按怎會做按呢物件？放彼個，放彼個，蹛佇房間好像人無。所以人看，伊布施無像佮咱，咱會有人來予囝，你囝飼袂飽了就予，抑是愛跋筊，我知我一個朋友，毋是朋友來，我會等等。跋筊跋甲跋會閣跋甲尾來賣一個囝，一個囝無夠，閣賣閣一個囝，按呢演會閣。這個就是講啊，你無像，這個布施你看，按呢閣無要緊，今日予囝佮予查某，明仔載人來討某。哎，你知講若是某無佇，這個某會記我恬恬入巴去揣磨揣啥物，予伊查埔人來食。And then 人按呢人討，伊袂相時，彼，喂，王的王，我老了，我無半人顧我，你某會使予我袂？我這老，我愛一個人顧我。彼，你看，一直敢做按呢就，咱布施真正是伊下這個大願無相。所以咱今日咱來想看，一個人毋捌做好，一路來亂做，特別聽見了伊欲變，欲變欲去做好，才伊今日起，伊就欲想欲做好，欲脫離這個世間。頭一項伊就欲做啥物？袂走，愛布施，start with 布施。哎，你啥物事布施誠厲害？你人看好好。人若是直直布施，伊心肝直直軟，直直軟，直直軟。今日我講予聽，一個人若是毋捌布施的人，這個事完咯，毋是出家人，是乞食啊，老了，無半人愛伊了，看那一起頭白肚攏啊。特別這個人毋捌布施，頭一過聽見，咦，我著布施。頭一項你看伊起啥物啊？好，我來布施。伊起佇個灶跤，伊烏飯屁頭先，了伊看伊某煮牛奶雞，啊，這兩个雞跤舉予伊食，這個雞頭舉予伊食，這個雞跤喙臭味啦，予伊食。逐逐人是予飯屁頭先，雞跤喙、雞頭殼的跤，這個咱袂使笑伊，無當講伊的心定過，猶未軟過。特別你看，若是講逐逐日我若是去，伊踮我伊漸漸予，漸漸予，予到九日尾來看一日，我定著十萬路佇遠遠行來，或者袂使叫事完咯啦，無等我這个老伯來你看，哎呀，你看伊做行了本點點無夠力了，來，這過你看，伊加跤加跤前面啦，加腿也無予伊一邊啦，我老人，我有白請有錢，無這邊予伊，就就教伊，伊的心較軟了，伊會結善心直直浮了。啊，你若是閣直，伊若是按呢閣直直做，尾來你看，若是我漸漸去，逐逐過看著，哎呀，這個老人看了，行路閣有久了，喙尾本塌了，了你看行本無力，動腳本無按呢行，哎呀，伊食無久了，予伊食好淡薄，健較好物件予食，較毋好咱老的，出去做伊按呢出去教伊，無人教，伊的心肝直直軟，也說這个人聽，布施 giving 了 hard heart，giving 布施心肝，地的心肝直直軟，直直搖，像個酸直直搖，拍地直直直搖。特別咱來批評話，過一個人伊毋捌布施，真正地，伊的心肝按怎樣？咱來看，若是人未看法布施的人啊，你徛啦，你按怎討頭家多攏啊？伊罵伊啥？死鬼！你人只是咁出出來出去，出來出去，無敲門，我通啊去食，徛佇門口了，就罵。你去食啊，聽了本無爽。有的我講予聽，我佇 boss 徛佇人門口，按呢本伊叫伊走，出出出，去去去，後擺出去出去。伊毋敢趕我走，伊驚無當做這个和尚有光頭啊！伊毋敢，伊個無當做狗較無，放伊狗出來，然後伊狗轟轟轟轟轟。特別我事完攏無法走，徛點點，你教嘛做你教，你教了無要緊，我愛予狗教，後生孫都教，無要緊咧。啊，這個你看，第人無做彼个時，伊看伊心肝真正甜，所以直直做，直直努力。了這條詩 Buddha 有講，那ve kadariya deva lokang vajanti balahave napasaṃsanti dānaṃ vīro ca dānaṃ anumodamāno tenevaso hoti sukhī parattha。這个話，Buddha 本身講的話，and 伊講啥物？我接來講，Misers go not to heaven。人來去心肝佇地按呢樣，未看著看著這乞食，抑是看著啥物人未大量未講，一个心正走過就按呢人就無通食去討食，伊心肝按呢定，未通去天頂。Misers，這个自私的人未去天頂。Fools do not praise liberality。有的人看你佇布施，人愛笑。了人講，戇人你予伊一日逐逐日伊來，Buddha 講按呢款的人是 fool 來，戇人來。若是好的人啊，你佇予，auntie 你好啊，你逐過我看你逐過去食來，你予你予，這个是𠢕的人。特別世間正來咯，世間的人啊，有時你佇做好，人愛講痟人、戇人，所以這个世間按呢戇人較濟。Wise men rejoice in giving，Buddha 講第三條，𠢕的人歡喜，有機會通來布施。有時看著去食啊，抑是閣出出來布施，啊，你會今日菜市你看，蹛佇我門口是一个和尚佇徛，我今日有機會通祝福。抑是這个老人做去食，啊，你今日我有通布施，布施這个老人這个去食，老去食。The wise man rejoice in giving, thereby he becomes happy here and hereafter。賢士布施歡喜講，啊，你今日我通祝福。過了後，這呢後世，抑是後幾若世，伊真正快樂。伊無講你去天頂的，但伊講真正快樂。了，你看人像個天頂的雲按呢，有一個款的人啊，你看伊有鐳，但是你按怎徛伊厝，袂予你就是袂予你。哎，這个 Buddha 講，上到咧天頂的雲，烏雲真正濟，了規个田地土佇變，佇天開落雨，無落。所以烏雲這个烏這个雲落，rain clouds 有，但是無雨，了這个田青曝白曝白曝甲死，種做艱苦。閣一號款來講啊，有一號款的雲，你看雲有，但是落雨一沓淡薄，忽沓淡薄，忽沓淡薄，應該所在愛有會落雨，無雨，無應該落雨，伊共你落雨。像到佇北間咧落雨，到佇田土佇地佇焦無趁雨，咱咧查問頭是，這个就款上甲按呢，有的人伊布施伊敬物件敬人，伊講咱是佛教徒，佛教徒的物件咱會予，來咧這這个乞食仔伊是啊較拜佛的，袂緊會使予，啊這个會使予，啊這个外道教的袂使予，啊是這个唐人會使予，唐人毋通予，這个甲了伊是敬，所以這个上甲雲落雨無焦一沓一沓，了有一號款的人，伊講上到咧天頂烏雲來落雨，甲了規北間規个田地甲了著，這个就是人大量，人看著按呢款的雨，逐逐人大細甲了真正歡喜。落來咱欲看，逐過咱欲布施啊，頭一項咱欲布施，有這个注意心。Buddha 講 cetana dana，cetana dana 就是注意心。我想愛布施，這个這三日我生日，生日呢人做啥物叫人來食老熱老熱賣啦，我去布施，你人做予我麵。啊，咱唐人定做食麵，了去食腸麵，還是食麵線紅雞麵。了我知舊時細漢的時，你麵線長長就我講袂使薄，就欲長長。哈，說我會記我一家人食咧麵線，我就按怎吞？袂使吞，伊講那吞落去咧命底啊！哎呀，咱講說細漢的時閣驚，哦，直直吞，直直吞，吞甲鹽菜就假，實在無夠滾啊！咧，suffocation 煞死啊！所以這个物件毋通去迷信，cetana 意思心啊！我今三日咧，三日我欲來布施，這个就是 Buddha 講pubbha cetana，啊未布施伊想了伊拍算啦，有功德了。譬如話我若是想講，閣過三日我欲布施，啊，這個布施，我的查某仔就予我紅包，一个予我100，兩个300。我開500，閣有100通剩啊！我拍算按呢，suppose 我按呢佇拍算，然忽一暝我死，cetana 有了，意思心我欲布施有，有功德了，consciousness 這个精神有講我欲拍算欲布施有了，所以伊叫做 pubbha cetana，pubbha cetana，啊未布施你佇拍算了，按你的這个因果佇行了，了第二項，munca da，munca cetana，佇布施的點聲，你精神按怎佇行？這个就是講，佇布施的點聲，是第二點的布施的的的的的心。除了本要緊，有的人佇布施的點聲，老熱歡喜，啊你你欲來，auntie 你欲來哈，你欲來，啊你爺子你來哈，啊阿狗你欲來哦，大人歡喜，愈來又拉使講出出老熱，and 有的人請來請是鬼一个啊，帶著規大陣來啊，無歡喜。哦，有的人想布施，啊，那我叫你切這个菜，你切安呢效果啊，都毋是飼豬啊。勝地有了，所以佇布施的點聲垃圾，布施的點聲勇敢，莫拍插講媠無媠，愛予人逐逐人食飽，毋是欲來看甜肴咯，毋是欲看這个菜切媠無媠，欲予人食飽飽，予人 hunger 無，這个就是講，munca cetana dana 佇布施的點聲歡喜大量來食。你看 Vesakha 就是佇布施的點聲，佇布施的點聲，同時欲叫人食，食啦，了後咧回想講夠了啦，袂啦，你驚去只鹿毛爾爾，較頂你半暝艱苦，伊袂食，閣較予你閣加，你強強大力食伊，伊毋是欲打壓你的，伊就真正歡喜，伊驚你艱苦，驚你暗暝袂曉袂袂當，了你較頂艱苦，大量，and 伊功德說的時，你看伊爸佇舊年的點聲佇好家裝，欲予伊100萬的牛比說300萬，伊牛直直跳出，直直跳出，100個牛直直走出去。And 就是按呢大量，and then 閣一个 Buddha 講啊，appara apparacetana，過了布施個心按怎樣？Buddha 講，本是要緊。你布施猶未布施的時，你按怎拍算？你布施的點聲，你的心按怎樣？過了你的心按怎樣？真正濟人若是𠢕的人，特別有的人啊，因為伊的大量。有大量，佮有淡薄力，毋敢逐個了淡薄淡薄逐。哇！今日開咗400幾箍，了哎呀，傷濟啦！拍算應該應該這个就省淡薄，彼个就省淡薄，若伊閣看著三歲閣剩按呢濟，伊拍算。若是大量的人，啊更簡單了，按這你欲轉來，我較我趁予你食食食轉去人囡仔食，食轉食大量。伊阮 dana 過了，伊閣直直大量，啊伊歡喜，伊無講愛收愛咧，啊伊無著聽，這個就是叫做 apparacetana。過了布施，伊本佇大量，伊本佇歡喜，這个三款的心叫做 pubbacetana、muncacetana、apparacetana。猶未布施的點聲，佇布施的點聲，布施過了的點聲，這个乃是三个時間。伊的心真正歡喜，真正大量。伊若是講有慈悲，真正惜逐逐人。啊，你你後面我，你今日來感謝你啦，來謝謝。啊，若來就好啦，後面如果紅包免啦，毋使啦，後面有使毋使毋知啦，有的人有使毋使手面出來啦。啊，欲打了有時看，哎呀，隔壁按白本有，也是講者，也是去食阿本來斗跤手較好較好。了有時只囡仔活來分，來來食，來來食，selfless，無這个我出來，無講這个物件，我佇做，我佇開，好大量予人食。按呢用這个三三項有，伊的布施是叫做 parami 的布施，欲脫離世間的布施，伊 really 放個了，伊無講地緊淡薄。and 伊功德說的時，伊有談兩款的功德，這个功德叫做 mundane benefit，mundane 世間法，你毋使討，你按呢對啊，你世間法出世愛好業，但你欲大量，逐過你買物件有趁，買物件都有，買物件都有，then 一日伊有的福氣拄著正的先生教伊。and then 伊行路一路著路，伊拄著著先生，and 伊脫離這个苦海，伊趁著 supramundane consciousness，伊趁著一果、二果、三果，未來四果羅漢，伊跳出這苦海。做這布施的點聲佛講，咱就欲顧這个四款的行，四款的行就是講啊，chanda 頭一个 chanda，意思心意思啊，我愛做，chanda 面我願做。你看有的人伊拍算，哦，我欲來做布施，這个我欲來做布施，這點的行就是叫 chanda，desire to do，無人教伊，伊家己發起來。有時無誠著，伊就驚講阿媽，你生日按呢，咱做 dana 好無？聽囝教的，佮伊家己發起來的，伊發起來的較強。囝教伊。哈，有影好啦，哈，有影好，較樓梯較減一層，這叫 chanda。第二項，伊欲 citta，伊的想，伊的想，就欲真正好。會記我咧12個年我有講，逐個咱所做的行動有這个八項，頭一項，somanassa sahagata，你做的點聲，這个想，哎，這我真正愛做布施，歡喜愛做。Somanassa，伊真歡喜。Ñāṇa sampayutta，伊知講布施是正確。別日我毋使按呢艱苦。第二項伊有智慧，第三項無人教伊，我欲家己做。啊，送佮你講，這个是一个重點，一个就會精神，閣一個精神歡喜，相信因果，特別是人教，這第二，閣第三个精神歡喜愛做好，特別伊無相信因果，伊是講啊，逐人做布施，我嘛做布施。逐人做甲流熱，暗暗咧流熱，我嘛做，特別有好無好，我毋知啦。伊講我囝佇教我做，我無啥物相信，無相信無智慧。咱伊家己愛做。第四項像按呢，特別人的囝是別人教伊做。哎呀，你欲生日，毋是較欲做做布施較對，所以這个物件歡喜心，兩个伊有智慧，兩个伊無智慧，這个叫了四項。閣閣一个四項的精神 consciousness，伊是無歡喜心，罔做啦，人叫我做我做，了伊是叫 upekkha，upekkha 啥物意思？伊想我欲做布施，我欲做布施，特別我知講布施是好，特別無人教我，我家己做。這个款啊是清氣，按這个 upekkha 有兩好，upekkha 一个是啥物啊？伊个心平平，一个是伊無誠著。布施，逐逐日漸漸布施，布施到尾來觀世心，觀世心嘛，伊無歡喜，伊的心是平平的心，這个是清氣，咱袂使講，哎呀，這個月攏我布施，有時我布施我心會歡喜心，按怎這個月我布施無歡喜心，你做甲關係了，所以這個 upekkha 是懸的 upekkha，特別有一個 upekkha，upekkha 就是平平，罔做啦。啊，毋知啦，人逐逐人做我本做。and 伊這个毋是講觀世心，伊是講誠正。了伊知有因果，了無誠著，閣一項伊無相信因果，伊本有 upekkha，upekkha 心誠正。所以這幾項八項我講啥，就是對這邊來平平布施。幾个人若是做布施，幾个人無去幾頓，一人去一位，因為對心無相。這邊我講一條的故事，予人聽。這條是 Buddha 講啊，早正百个大劫前有兩个兄弟啊，兩個兄弟啊，呢，這个兩個兄弟漸漸佇栽甘蔗園，咱自己這个小弟。點無點伊去甘蔗園去巡，巡了伊看，哇！這甘蔗按呢媠，古時啊，世間無按呢，人無按呢惡毒，甘蔗無肉的。你若是站佇頭，了你站佇頂面，你倒落去，伊水慢慢就直跌落去。尾來人直直惡，甘蔗直直肉。生肉生肉，了直直定直直定，才當甘蔗渣。所以這个故事就是甘蔗，人就無按呢惡毒，做甘蔗剁落去，按呢就是倒落就是了，頭到尾剁了，伊水直直跌。所以這个小弟看著這兩叢甘蔗，伊剁起來，伊講我佮我的哥兩人，我提一支，我阿哥一支，來舉轉去食。特別佇舉轉的時，到這半路，必濟佛來。人家必濟佛來，看著必濟佛來，哇，歡喜講來我來布施我的業，所以舉伊的這衫，伊人叫人有一條破的衫，伊骨處佇一个肉肚，必濟佛坐坐了，伊佇咧甘蔗剁頭到尾倒落佇肉吼，才倒落佇肉了，這和尚這个必濟佛就食，食了這个必濟佛。閣無生氣，你看，欸，必濟佛閣無生氣，無定著伊閣愛，伊閣愛了，伊這个第二章，這第二章，伊就想講，這一章的業真是是我的果的，特別我來布施本，若是我的果，若是愛功德，我予伊這个功德；若是伊若是愛鐳，這張甘蔗鐳我報我的果。你看樣古時的人誠忠直，袂使講偏的果一張甘蔗本無。所以，伊這第二章伊剁落去，予落予這和尚了，這這和尚當聽當力背去，了調佇予伊看，去到印度大山，這个第二章的甘蔗，伊分予500個和尚，必濟佛大彼邊。特別亂想，是按怎一个甘蔗500人？伊有這個感謝了，伊有行動力會變，直直變了分到500個，逐逐個食較飽飽。然伊看著哇，伊歡喜，歡喜了轉來，伊哥問講你去佗落？我去甘蔗園。啊，你做啥物？講阿哥我擔兩擔甘蔗，但是我毋知，我的我布施了女的我看，這個和尚伊閣愛，愛了我閣予伊食，予伊了的時，我佇想。毋知你愛這個甘蔗，若是你愛這個甘蔗，我補你的鐳；若是你買你這個功德，你的第二層功德是你的。咱伊哥聽講，伊閣講，我閣看著伊飛去了去印度，了去予，閣加500個和尚。咱伊哥聽了歡喜，咱伊哥講，我愛伊的功德。但佇這邊，你看好這條，因為這個思想無相，功德無相。但仔我佇講思想無相，功德無相。伊會阿日跪落，必謝佛，伊講佛世尊，這個我的布施，予我三項，頭一項，後過我若是出世天頂做尪公，予我是特別的尪公。第二項，天頂了過了後，我若是來出世做人，予我是做特別的人。第三項，結尾予我跳出苦海。And 伊個哥就聽著伊小弟講按呢物件，伊個哥蹛佇個厝的內面跪落，這樁甘蔗的功德呢，我討，予我快快跳出苦海。那兩人討無相，伊個哥是討一項爾，予我快快跳出苦海。這個個原在愛出世特別的人，愛出世特別的尪公，因為啥物事？不止我講人聽會著六根的愛，縛著伊哦，袂走。目睭愛看媠，喙愛食好，到了攏總袂脫離。And 過了後，這兩个死，天頂天頂了，九個92個大劫前，有一個佛叫做 Vipassana 佛來出世。在來出世的點聲，這兩個因為伊人有做這個布施，兩个閣來出世，一個名 Aparajita 小弟，一個名 Sena 做阿哥。And 來出世了後，得著機會大富翁，multi millionaire，multi millionaire 了，佛教的點聲，咧世間出佛，若是叫 Vipassi Buddha，佛教的人的歲數80千年，80千年的佛無講逐逐日講經，7年講經一擺，講經的日子呢，拍廣告予人知，拍鑼拍鼓予人知講，今暝有講經，今暝有講經，叫人去聽經。And 80千年的歲數，你阿個人愛聽經無？哎呀，佛常常講啊，無永遠，無永遠，啥物無永遠？歲數80千年，啥物叫做無永遠？他若講無永遠，人會相信，無夠80年就欲去了，啊！所以逐人較會聽，會聽經，佛教的點聲袂聽經。根本一日，這個歌的聽著，按怎人漸漸去，了伊本去聽經，在聽經了後，因為你看伊下願，予我快快跳出苦海。And 伊聽經了，尾來共佛世尊，我欲討出家。佛講，如果有追追無，我有一個小弟，你去共你小弟講，你出來家家伙共你做好事。所以轉去共小弟，小弟講毋通阿哥，阿爸無了，阿媽無了，通你做我阿哥，你像我阿爸佮阿媽，了你來出家，我慘啊！我就是。伊個哥講袂要緊，我家伙甲了是你的，甲了你，我欲出就是欲出，所以尾來伊個哥出，才出無偌久是成四果羅漢，成四果羅漢了後，尾來這個小弟講，直接去揣伊個阿哥啊。你是成了，你是無來出世了，但是我袂脫離這個六根的享受，我少閣愛，你教我淡薄按怎做好好無？了伊個哥講，𠢕人起一個芳茶的房間，予佛請一個庵用芳茶做的，得了，人講好。伊家己本大富翁，伊個哥的家伙分予伊，所以起一個 perfume chamber 芳茶的庵，and 伊調燒金銀房間的茶，得了是芳茶，不要緊。佇佛的頂面，伊下咧芳茶粉，special 的芳茶粉，風一吹，彼个物件漸漸佇加流咯，規粒規粒，規个房間芳，散著佛的香菇，芳一個。按呢閣無夠，伊用牛奶茶買金鑽蓮，這个伊叫 cat's eye，啥物我袂曉叫啦，這个寶石個了，ruby 啦，啥物。用牛奶茶來底壓規个房間，佛的房間。And then 伊拍鑼拍鼓，予國間聽。大啲暗，我壓這个七个寶，有人來聽，聽經了，逐逐人會落一碰轉。你阿個人分段聽經本來，and 逐逐人講，哇，有金鑽通來捡，逐逐人來。特別起這个暗了後，伊起好了時，請佛叫伊個哥講，阿哥叫佛入來，佛就行入來，看著，哎呀，規个塗跤，啊了是這旋，但是佛佇這所在，伊下掉佇蓮大大粒，and then 佛毋敢入，伊講佛世尊，請佛世尊入，毋敢入。第二日，第二道伊講毋敢入，第三道，第三道伊討共佛講佛世尊入來這个暗。佛大漸漸看伊哥，了伊哥知，按呢伊成佛了，伊伊成羅漢了，伊知佛想啥物？佛想講，這个人攑按呢物件，了別日若是暗人來掃這物件，咱伊還手人，別日伊落地獄，按呢這人來聽經欲來做好，只是來偷提我的金錢個了。咱要過界按呢講，講予佛聽無事。佛大這個暗像啊大重跤，毋使看心這个物件。咱伊請人叫人講，咱佛世尊才把你入去，入去了無要緊，9月日伊布施，and 水清逐逐日水清和尚，佛開咧暗壓塗跤三斗金，這蓮蓮的壓，這寶石的壓，你看伊開無像個人。伊壓這个啥物啊？欲招人來聽經，有的人聽經了，啊未聽經看著好傻，來聽經看著伊過來放入家。所以佛教的點聲真正濟聽聽聽了，佛講經無像，佛講經聽，逐人聽一般有的聽談談了，賣這个世間的物件放彼個，然後你無話你大手。And then 你看，佇講經的時陣，有一粒蓮另外大粒，伊係佇佛的跤尾位。And then 人風聲，大佇佛的跤尾有一粒蓮另外特別，伊是招底下，做一个 Brahmin 來，加康咧拜佛，特別加康倒落去手伸較長，去掃咧一粒。咱伊看著，看著了，伊垃圾心無歡喜，所以尾來共了對了的時，伊講予佛世尊，佛世尊。三斗人來補這這寶石，我毋捌起哄，我毋捌講無歡喜心。當仔我看著咧 Brahmin 啊，我起無歡喜心，到底我按怎樣？了佛講，你無愛人提你物件是無？伊講是按呢啦，這个物件我調底下，我莫予人提。了佛教伊一條路，彼个路佛經的再來，伊無特別講。我教你這條路，別日你見出事，你嫁禍無人會動，賊袂搶，王袂提，水袂搶，火袂燒，所以佛教一條，and 佛教彼點佛經也毋敢講。若是講了，我想逐逐人有這个世間無賊，賊無通食，所以伊講了就彼物件。Then after that，伊布施了，這兩个死了。出世天頂，閣一个天頂，了咱的這釋迦牟尼佛來出世的時，你看92個大劫前，阿哥跳出苦海，啊，你閣佇92大劫你來出世，一个天頂，閣一个天頂，一个天頂，閣一个天頂，了閣來出世做人，人了閣天頂，天頂了閣人，了咱的釋迦牟尼佛來出世的時，伊來出世，伊來出世佛一日。出世的時爾爾，規个國家的武劍出關，and then 王啊，逐逐人奉聲，按怎這个按呢來咯？今日我刀我菜刀了，王將的刀甲了出關了，王直接問欸財神講，啥物事我今日甲了出關？講王我知，今日我的厝內我的某生一个囝，是特別的囝，伊早的功德，毋袂曉講，真正大功德，伊來出世做我的囝。就好講，這个王講，咁若是按呢哦，喂，逐逐日，伊王開1000箍，做叫做靈無銀，直直顧這个囝，顧到尾來這个囝大漢欲欲來欲交阮的點聲，伊的爸講哈，一塊地予你去起厝，了你家己去住，了去娶某。伊這邊就這个地予伊，伊欲起厝呢，天公來起厝予伊啊。你看，伊下願會記哦，特別的人做伊的厝，攏總這个像巴肚的，and 咱攏總這七个寶石，攏總真正濟。and 七緣牆，and 逐逐个牆有這个藥卡神佇顧，三擺點無點這个厝扶起來，其他那的人，我恁的人講，嘛哪有按呢款的物件？佛教無代的點聲，五六个家庭有按呢來路物件，所以這一个出世按呢若欲交𪜶人啊，厝來了，天公起予，起予了無要緊，一個某住佇別个所在叫做 Uttarakuru，Uttarakuru 的查某無像甲咱這邊的查某，伊是遐邊的查某，伊人歲數1000年，伊人無見著日頭，無看著電火。伊人住的所在是足寶石，用寶石的管爾爾。And then 遐邊翁公娶這个查某來來做伊的某，因為某本毋是，所以你看伊特別的人，無伊遐個願，我欲出世做翁公特別的翁公，我欲出世做人特別的人，伊厝就天公起予，and 伊佇寶石佇壓，伊厝紅起來，咧紅甲了是七個寶石。And then 逐逐日四百千人入个厝去看，毋捌看著按呢厝，人做 miracle house，逐逐人轉的時，伊予人落一擺一擺一擺轉，按怎落？佢咧直直轉，愈落伊愈來，愈落愈來。三擺遐邊王叫賓比薩拉王，賓比薩拉王就你記無咧老王予伊囝做死的，賓比薩拉王講予伊的爸聽講。我聽講你囝的厝，他那咧特別啊，逐逐日四百千人去，了我做王欲去看，袂通去看逐逐日。了伊一個爸講予囝聽，所以囝留一日予伊王看，就王去帶伊囝阿遮達薩都王，阿遮達薩都太子，或者是袂使做王，帶去兩人去，佮兵馬去，then 王就去入去啊，伊直接王，直接王了。尾來細看伊厝七緣，七緣一緣一緣去看寶石啦，伊看伊寶這寶物件甲了，連塗跤，伊王說毋敢踏，想講啦，連佇塗跤按怎踏毋敢踏，所以尾來啊，伊人做在做百姓人啊，袂使行頭前，王毋敢行，看著敢若袂連敢若毋敢行，伊就行頭前，王喂，所以我就牽你來。有哪牽有哪行，and 伊囝細細漢阿遮達薩都講，哼，我的爸做王，大的厝是房的厝，我的伊的百姓大甲按呢款的厝，我別日做王啊，頭一个我欲提這間厝做王宮，你看囡仔貪就是貪，伊早來伊貪，and then 伊下一看，了伊請伊某來的時，紮一个寶木鏡，這邊較。一直較，一直甜，一直較，一直甜，如來特別的如來。這个咱講了聽了毋知有影無影，按呢敢若是毋是？特別這个是按呢對佇倒落來對功德。And then 尾來食了做小時，伊講我毋捌看著你某，了伊講好，我某是住佇 special 的房間，伊房間是無未看著日的，敢若是寶石，所以伊講予某聽。欸，王來啊，你嘛是著去直接王。啥物叫做王？王就是講大這个主婦，伊是 number one 第一關的。哦，咱講毋是 number one 個。這物咱做的功德無夠就好啦，咱做的功德，差落有起覺淡薄啦。若是今日咱來功德無起覺啊，無人贏咱。就話伊查某伊愛做逐項特別的物件，就話按呢個心裡閣講，又講我去到王我才按怎做啊？你加看耶穌約王啦，所以來來了有那約王，王看，特別伊佇約王，王抹芳水，你看伊人大的這 Uttarakuru，伊人無味這按呢物件，伊人的上古啥講芳無啥物，了王的你知有 alcohol 有一個食酒的呢，芳味了芳。了伊人味了流目油，就是味一個流目油，有哪一生有哪流目油，了王看，啊，這佇清清楚楚來講，伊講予伊逐個迄個學迄個查甫人啥，伊查某人真正來咯，毋知是你某驚我，是來搶了王宮是無？你共你某講啊，我無愛這個物件較了的。王喂，我某毋是想按呢咯，我某袂堪味咧芳水，伊是毋是世間的人，伊是別位的來，我就知來。And then 尾來轉了，阿只達薩都王會記無？太子坐伊巴士，人會記這故事無？關伊爸，關伊跤骨間，關伊跤骨間了，直直牛伊爸，莫予伊爸，欲予伊爸死，伊罵。逐逐日就偷摕飯予伊食，頭頭尾佇平安，尾來頭尾佇衫敲著，尾來頭尾佇頭毛敲著，尾來頭尾佇鞋，王鳥的鞋厚厚，咧新的鞋烏空，內面係飯係物件，予伊老翁食大佇暗。尾來最後尾到伊講，阿嬤，我予你練，你袂使去看阿爸。了，佛教的是，你這條講書本上我來寫落真正苦。你看伊佇燒死的時，伊某佇燒死的查埔人。我舊時身份有些囝的點聽，我知這個囝尾來來殺老爸。今日你莫予我殺伊，你莫我欲食藥予伊你，你莫。他那今日伊欲來收拾你啊！他那伊出一道令，我袂使來看你，無半人會看你。按呢行2日啊，伊王死啦！伊也尾來叫啥物？叫人舉刀割伊爸的跤，來用橄欖水抹，伊爸就死。就死了呢，伊做王了，噗！伊去搶咧王宮，伊袂咧咧咧好家人的厝，去啊，兵馬去，會記無？伊有七言條，甲了是神講，這看到這神看到兵來了，神將。兵就聽到人講了，走個了，走個了，這個太子聽講拍輸就按呢做，就加康是佇熱達灣暗緊緊遐邊，去到遐邊看到熱達灣暗，看到好個人蹛佇遐邊去講話交佛，所以佛看到了就無歡喜，啊毋是這個阿遮達薩都王就看到無歡喜，哼，你好個人是我的，我的 citizen 來，是我的啊啥？我的人，按怎你會請兵馬來反對我的兵馬？按呢你毋是尾來欲做王？講王我都無做，我我無兵馬，無兵馬啥物？我的兵去了，你的兵馬內面化。王喂，你去我的厝做啥物？我買你厝做王宮咧，了我的房厝予你咧。王喂，我的家伙真正來路的家伙，我的家伙無人會提這個家伙。若是我真心愛予你，伊就會。了你毋是你看，看到我十支指穿十個只十個手指，你提看，照我手指提會著的。做這王吐死，掣掣掣掣袂起。你看伊個王，你看我的家伙無相的，叫人我無予你。你強強提掣袂起，因為舊時咧佛教伊這條路，伊佇做啥物牽生，我袂曉講，伊佛經無愛講，佛經來講學起來都誠好哦，啊，無差這些，所以按怎做掣袂起？你看王，看到我歡喜甘願欲予你這粒十粒手指，你手伸來，王伸手，伊講那我予你這個十粒，噗，家己咬落去了，伊掣。舞甲規身軀看舞袂去，所以講這個是我的因果來。了，伊講個王啥？王喂，我欲出家做和尚。你王就本正是愛你的厝，你出家做和尚就好來講，好啊，你去出家好啊，我贊助你，鬥跤手你。但係這好來出家為佛講，會比丘頭毛律，伊白衫衫變袈裟，按呢是按啊，按這邊律出家人，伊的厝變無，伊的某。紅空就帶倒轉去，去別个厝去下倒轉去嫌地嘅。厝毋是人的，毋是阿遮達薩杜的，伊的功德是伊的，在這邊你欲明白。你若是布施，你的物件是你的物件，別人的物件是別人的物件，袂相。嗯，伊就出家了，無偌久成四果羅漢。佇這邊你看，伊的佇布施的點聲，伊的心無相。阿哥你講快快跳出苦海，92個大劫前伊會閣跳出了，伊閣進掉這個六道輪迴，九十二個大劫，這個大劫你人知偌久？七支手的馬肚，七支手的長，七支手的闊，七支手的懸，100年一斗，一個仙女舉一個布來揉揉佮這個七支手的馬肚了，馬路一個大劫，所以真條加經過這個九十二個大劫，馬路才通跳出。都本家在伊漸漸做好，一般時若是講舊時若是無漸漸做好，伊一般時做錯算落地嘅，特別這個人。